స్వామియ వీరబాహుడు నన్ను హరిశ్చంద్రుడా కాదు కాదు వీరదాసుడా నేటి రాత్రి అంతయు వల్లకాటి అందు కావలి ఉండి ఉదయం ఇంటికి వచ్చుచున్నప్పుడు ఈ కుండ నిండా కొత్త కళ్ళు నింపుకొని రమ్ము అని ఈ సురాభాండమును నాకు ఇప్పించినాడు. ఆహో సురాభాండమా, నీవు పూజ్యురాలవు, కనుకనే విశ్వామిత్రుని సహాయ సంపత్తిచే విశ్వవిశ్వంభరాదేవికి హాస్తానంబకు మధ్య భుజపీటిపై ఈ విట్ల దిష్టించున్నావు. ఓ అంధకారం అప్పుడే బ్రహ్మాండమునంత ఆవరించి కన్నులున్న వారిని సైతము గుడ్డివాండ్రులు చేయుచున్నది కదా. ఈ అంధకారము కలవారి లోపలి నిదానములెత్త అరుగు దొంగలకు ఇది సిద్ధాంగలంబు మగలకు కనిచ్చి తగి అంటుగాండ్రకై తారాడుకులటల తప్పుగత్తే హలవా బట్టి వేటాడు ఆడు భూకంబులకు పాడి పంట మసనంబులోనయుం దసలార్ షాకిని ఠాకిని తటుల చుట్టాల సులభి వేలతాంగికి వేలతాంగికి నల్లని ముసుగు కమల జండంబున కునల్ల కన్ను మూత సత్య విద్రోహి దివ్య సత్యనికి తోడు కటికి చీకటియలనే దిక్కటములందు జీవ బాంధవులు అడలు చూడి మహత్తారవములా బాబోలు వారి టక్కరి భూత మంత్రికు నెమకు చూడి కపాలముల కొరకు పిశాచి బాంధవ శ్రేణి పలనప్పు పువ్వప్పు మంచి చిక్కుచున్నవి కాబోలు చిక్కులలో నా కాల్చబడడు శవాల కంకాల ఎస్టి పెట్టి రవములే వ్యసగుచుండే
ಕೆಲವಲ್ಲಿ ಮೋಹನ್ ಎಲ್ಲ ಎವರಚ್ಚಟ ಆಟಿ ಸುಂಕಂಬು ಚಲ್ಲು ಪಗಯ ಮಸನಮುನ ಕಾಸರೇ ಕದ ನನಗು ಕಾಪು ಲೇದನುಕುಂಟಿದೆ ಮೊಪ್ಪದಂಡು ಕಾಪು ಲೇದನುಕುಂಟಿದೆ ಮೊಪ್ಪದಂಡು ಕಲಿತ ಘೋರಾರಿ ಈ ವೀರದಾಸುಗಳರು ಅಯ್ಯಯ್ಯೋ ಎಂತ ಬರಬಡ್ತೀನಿ ಸಗಮು ಕಾಲುಚು ಬರುವಲೇಕ ನಿಟ್ಟ ನಿಲುವಿನ ಪೈಕಿ ಲೇಚಿನ ಈ ಶವಮುನು ಚೂಸಿ ನೇ ಪ್ರಾಣಿಗಾ ಭಾವಿಸಿದ್ನು ಅಯ್ಯಯ್ಯೋ ಈ ಕಡೆವರಪು ದುಸ್ಥಿತಿ ಎಂತ ಜಾಲಿನ ಬಲ್ಪಡ್ತಿದೆ ಮಾಯಾಮೇಯ ಜಗಂದ ನಿತ್ಯಮನಿ ಮಾಯಾಮೇಯ ಜಗಂದ ನಿತ್ಯಮನಿ ಸಂಭಾವಿಸಿ ಮೋಹಂಬುನ ನಾಯುಲ್ಲಾಲನಿ ನಾ ಕುಮಾರುದನಿ ಪ್ರಾಣಂದು ನಂದಾಕ ಎಂತ ಅಲ್ಲಾಡಿನ ಈ ಶರೀರ ఎంతో అల్లాడిన ఈ శరీరము ఇప్పుడు కట్టెలో కాలుచో ఆ ఇల్లాలును రాదు పుత్రుడు తోడైనాను తప్పింపగలా ఇచ్చోటనే సత్కవ్యంతుని కమ్మని కలము నిప్పులలో నరగిపోయే ఈ చోటనే భూములేలడి రాజన్యుని అధికార ముద్రికలు అంతరించే ఈ చోటనే ಇಲ್ಲಾಲಿ ನಲ್ಲ ಪೂಸಲ ಸೌರು ಗಂಗಲೋ ಕಲಸಿ ಹೋಯೇ ಇಚ್ಚೋಟನೇ ಎಟ್ಟಿ ಪೇರಿನ್ನಿ ಕಲ್ಕಲುಗೊಳ್ಳ ಚಿತ್ರಲೇಖ ಕುನಿ ಕುಂಚೆಯುನ ಸಿಂಚೇ ಪಿಶಾಚುಲತೋ ನಿಖಾಲಕ್ಷಣುಡು ಗಜ್ಜ ಕದಲಿಸಿ ಆಡು ರಂಗ ಸ್ಥಳಂ ಬಿಡಿ ಇದು ಮರಣ ದೂತ ತೀಕ್ಷಣಮೋ ದುಷ್ಟುಲಯ ಹವನಿ ಪಾಲಿಲ್ಚು ಹವನಿ ಪಾಲಿಲ್ಚು ಬಸ್ವ ಸಿಂಹಾಸನೂ ಪಾಲಿಂಚು ಬಸ್ವಸಿಂಹಾಸನಂಬೋ ధనవంతుని నిద్దపు పాలరాతి బోరీకడ పారవేయబడే
కదలికలల్ పొరలాడు ప్రేతము ఆకటి చిచ్చును కుమిలి కుమిలి హాతి గటించిన ఏ పేదవాణి కదా ఆ పేదవానికై ఒక ఉడొక్కడు దాచదు కాటి నేలయు ప్రకృతి కానీ ఈ శ్మశాన స్థలు కళ్ళు మోచిన మంద భజ్యుడు ఒక్కడు ఒక్కడు ఒకరైన వాచినారు అయ్యో లేని శయనంబు యాతలు లల్లాడి ఏతల్లు లల్లాడి అల్లాడి అల్లాడిరో కన్నీటంబడి క్రాగిపోయినవి కన్నీటంబడి క్రాగిపోయినవి నిక్కం బిందు పాషాణము వచ్చిన పిల్లవాని శవము అది బిట్టుటాకటి సొదకు నగ్నమైన కడు పేదరాలి కంకాళయస్తి అది మనుషులను చూచి బెదరి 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 అవ్వలి పడ్డ ఆచారమంతుని అస్థిపేటి అది రాజ్యాకాంక్షణ అహమ భూమిలో కూలిన రాజవాణి కలేవరము అది బిటుటాకటి సదకు నగ్యంబైన కడుపేదరాలి కంకాళయస్తి ఇది పిశాచులతో ఇటాలక్షణుడు కబలించి ఆడు రంగస్థలం ఇది మరణ దూత తీక్షణమో దుష్టుల హవని పాలించు భస్మ సింహాసనము
పాలించు భస్మ సింహాసనంతో ఇట్టి శ్మశానములు ఎగరినప్పుడల్లా ఇలాంటి వైరాగ్యములు కలుగుచుండడం సహజమే. మంచి దగ్గరకు పోయేదను ఓ దారి పొత్తుగా నిర్ణయింపలేకున్నాను. ఈ స్థితిలో ఈ కొరవనే ఉపయోగించుకోలేదు. అహో అహో చక్రవర్తులకు సేవకాజనము పట్ల బంగారపు ఖరీదీపికల కంటే నా ఇప్పటి ఏ నేచ్య స్థితికి ఈ కొరవే ఉపయోగించుకోలేదు. నా సింహాసనమని నేనిచ్చిన సోమరితనమును కూర్చున్నను. నిద్ర వచ్చి స్వామి కార్యమునకు భంగము కలుగును కదా. నాకును నిద్రాహారములకు రుణము తీరి ఎంత కాలమైనది. సుగుణవతి అర్ధాంగి లక్ష్మికు చంద్రమతి దేవిని కొడుకుతో ఒక్కరికి దాసిగా ఎప్పుడు అమ్ముకుంటునో నాటితో నాకును నా సౌఖ్యములకును రుణము తిరిగి మండిపడి ఈ ప్రాణము మాత్రం వెడలిపోకూడదు. ప్రాణములు పోయినను ఈ దుఃఖములన్నీ ఎవరు అనుభవించరు. ఈ నిర్భాగ్యము హరిశ్చంద్రుని గతించిన వెనుక మరలా కష్టములకు తావెక్కడ దొరుకును. రాజ్య వ్యూహం పలకై దుఃఖింపను మహారాజ్య వాసాది ఘోర దుఃఖంబులన్నీ సంభవించిన కడకతిని చిదంబగుల ఈ చండాల దాస్యంబులకు పరితపుడుతను. కానీ చేపట్టిన దాది నన్నే పరమదైవంబుగా పూజించుచు నా మూలమును తన కత్తులే కష్టములు సంభవించినను క్షమాగుణ సంపత్తి చే సహించుటి ఎక్కాక తన్నొక్కడికి తగ నమ్ముకునుట నీచంబని నేను సంకోచించినప్పుడు నాథ సత్యప్రతిష్ఠకు ఎవరు నుంచి కృత్యంబులే సగౌరంబులే ఉండగలని నాకు ఉత్సాహమును కలిగించి నా సత్యదీక్షను కాపాడిన అర్ధాంగి లక్ష్మి యొక్క చంద్రమతి దేవి వియోగ దుఃఖము నేనేక భరిద్దు. సుత లోహిత నాయన నువ్వు ఎంత అదృష్టహీనుండవు అయితే తండ్రి, నువ్వెంత అదృష్టహీనుండవు అయితే తండ్రి. దాసదాసి జనముల నుండి అడుగుట పెట్టలేక మిగిలిన గారాముగులు పెంచిన నిన్నిటి నిష్ఠోరత మమ్మకు దాస్యమ్మును అప్పగించుతుంది కదయ్యా, అప్పగించుతుంది కదయ్యా. ఆనాడు నా భార్యాపుత్రులను కాలకౌశలకు విక్రయించిన నాడు దాసి కదలవేమని అప్పారుని తన తల్లి నదలనాడని మా లోహితాసుడు వారి మా అమ్మను ఎక్కడికి కొనిపోయేదవరా అని తనపై ఎగిరినాడని ఆ కాలకౌశికుడు ముక్కోపి అయి కుడవం కూటికి లేకపోయినను తలకెక్కనే పొగరు దాసి ముత్తయంచుకులు పడగోయ కొడు కట్టిన వదలు కన్నీళ్లతో చూచి ఆ కడుపు అంపతతో తగోయినది అది గాయముగా
దాశత్వమును బాపి నా దాశత్వమును బాపి ఎప్పటికి నైనన్ నా చింతలిడే పడే నా దేవుండను హాస్యతో నా అసులను భారంగుగా మోసి దిక్కదంచు నమ్మియుడు సతి నాచి కాటికో పరితనము తంగోచడు శాంతిగాక ఇంకేమున్నది నానాట పరిపాటి నానాట పరిపాటి ఆనాడు నా భార్యాపుత్రులను కాలకంశకులకు విక్రయించిన ఆనాటి నుండి ఈనాటి వరకు గతము తలంచు వలచుచుండుటిది నాకు నానాటం పరిపాటి నామది నామది దురంతంబైన చింతాహుతి మానై రాయై వజ్రమై స్వగుణ ధర్మంబైన చైతన్యలి రామైకం బుద్ధజూచి నిర్వికృతి నేళం కీళ్ళను కుమ్మడిగా పోను యోగి మనం బురీతి యోగి మనం బురీతి అప్పుడే పోశాంతి అప్పుడే పోశాంతి నా చింతకు దైవపాహతుడనై నేను ఎన్ని విధములై బాధించుచున్నాను కట ఒక్కని పంచదాసి అట్లల్లాడు ఇల్లాలి పాటలకు నైకుండినా సువర్ణమయ డోలాకేణికి బాసి పొట్టకు నై తప్పించు కొడుకు జాడంగాంచి దుఃఖింతులా పడదు మరతు నన్ను సతీసుకులు మరపురారు కంటికి ఇది ఏమో పలుమారు కాలిపించు
ఎక్కడాదులోహితుడు నేడు చక్రవాకి ఏ గణనైన కనుగొల్టివమ్మ నా కన్నవాని కాసంత మెరిపేచి మోసగా చదవేళ తోడు రామ విజుల్ల తాంగి జలదంపు తన మాసి వెలికి రెండొక్కేత తారలారా కుమారు చూప కానవాని గంగా భవాని సూత గోల చాలించి వినుము నా గోడు కోట వేగ చక్రవాకి చిల్లతాంగీ